วัสดีค่ะ พี่น้องค่ะ สวัสดีครับ สวัสดีเอฟซีค่ะ พ่อแม่พี่น้อง แม่ๆ พี่ๆ เอฟซี แม่เลไล พ่อถนอมศักดิ์ พี่น้องค่ะ ถ้าครอบครัวเฮามีความสุขแล้ว แม่นสิกินข้าวก็แซ่บ แม่นสินอนก็หลับเนาะพี่น้องเนาะ ถ้าคนในครอบครัวฮักกัน คนอื่นสิเป็นจั่งใดก็ซ่าง ครอบครัวอื่น แต่ว่าคนในครอบครัวเฮาฮักกัน แม่เลไลนี่สิบอกกันเด้อค่ะ พ่อก็ให้ความร่วมมือ สามี ลูกสองคนก็ให้ความร่วมมือในการเฮ็ดคลิปทุกๆ คนเลยเด้ เฮ็ดมานี่ 2 ปี 3 ปีแล้วล่ะ เอาเต็มแล้วล่ะเนาะพ่อเนาะ 3 ปี 3 แล้ว ปี ซอยกันเฮ็ด ซอยกันสร้าง พี่น้องค่ะ คนอื่นสิดีปานใดก็บ่ เดือนหน้าก็เต็ม 3 ปี แม่น คนอื่นในครอบครัวทางนอกสิดีส่ำใดก็บ่ท่อผัวเจ้าของผู้พากินพาสร้าง พาเฮ็ดพาหาเด้อพี่น้องเด้อ ถ้าผัวดีน่ะพี่น้อง มีชัยไปกว่าครึ่ง คนในครอบครัวดีมีชัยไปกว่าครึ่ง คันมีลูกดีมีผัวดี พี่น้องเอ้ย กินข้าวก็แซ่บนอนก็หลับ ครอบครัวอื่น อันนี้บ่ได้ว่า บ่ได้พาดพิงถึงผู้ใดเด้อ ผู้ลางคนน่ะจักว่าฮ้ายกันได้กันซุมื้อซุมื้อ แต่อันนี้แม่เลไลบ่มีเด้อพี่น้อง น้อยนักน้อยหนาที่สิได้จ่มให้กัน เพราะว่าหยังติ เพราะว่าฮักเพิ่น คนเราถ้าอยู่ด้วยกันด้วยความรัก มันสิมีความสุข ต้องบอกก่อนเด้อ ว่าแม่เลไลไปจีบพ่อใหญ่ถนอมศักดิ์ หนูไปจีบเพิ่นตั๊วพี่น้อง ไปจีบเอาตั้งแต่สมัยเป็นสาวส่ำน้อย มักเพิ่นหลาย เอา เอฟซีผู้หนึ่งถามว่าแม่เลไลจะเป็นสาวส่ำน้อยอยู่ติพะนะ ได้เป็นอยู่คราวเดียว ไปจีบเพิ่น มักเพิ่น ได้เป็นสาวส่ำน้อยคราวเดียวพี่น้องค่ะ แล้วก็เลยเป็นสาวส่ำใหญ่เลย มักเขา ไปจ้างดำนา ไปย่างไต่กันแค่นา เลยบอกหมู่ติดต่อให้ มักหลาย มักพ่อใหญ่ถนอมศักดิ์น่ะ เพิ่นบ่มักโตดอก เพิ่นว่าแม่เลไลเว้าดู คนอิหยังเว้าดูปากดูว่า บัดซุมื้อนี้พี่น้องเอ้ย ยามมื้อแลง ยืนแถ่แหล่อยู่หัวคันได เนี่ย กูมาแล้ว ได้เป็นคู่กันอีหลีเด้อค่ะ ยามมื้อแลงหนู แม่เลไลสมัยนั้น แม่เลไลเรียนหนังสือเด้อพี่น้อง หนูอยู่ ม.5 ซะได้บุ คือเกิดในยุค 90 เด้ แต่ว่าได้เรียนอยู่ ได้ไปโรงเรียนมื้อละ 5 บาท เลิกโรงเรียนมา แล่นไปนาซุมื้อซุมื้อ ความรักของเราเริ่มเบ่งบานเรื่อยๆ พ่อใหญ่ถนอมศักดิ์ก็ไปวันเสาร์วันอาทิตย์ แม่เลไลไล่งัวไปนา เพิ่นก็ไปจอบนำหนเฒ่าหนทางกับพ้องกันเด้ เพิ่นไปเก็บมอน เพิ่นไปเก็บมอน เพิ่นไผย่าหาบมอนเข้าบ้าน เพิ่นก็ไล่งัวไปส่งสาวไล่ แต่ว่าฮอดโคกพี่น้องเอ้ย นั่นล่ะมันเป็นความฮัก ไปเสียหญ้ามอนก็ไปซอย ไปเสียหญ้ามันวันเสาร์วันอาทิตย์ก็ไปซอยสาวไล่ที่เพิ่นมัก บัดนี้หนูมาจากกรุงเทพฯเด้อพี่น้อง หนูจบ ม.6 แล้วหนูไปกรุงเทพฯเนาะ แม่เลไลไปกรุงเทพฯกลับมา หนูก็ไม่คิดว่าพ่อใหญ่ถนอมศักดิ์น่ะ ลาวสิกล้ามา ลาวเมาแหม คันอ้ายบ่เมา คือสิบ่โทรมา มันเทศกาลพอดี หมู่เขามาจากกรุงเทพฯเขาก็เลยเลี้ยง เว้ย บัดนี้เมา เออ เมามาหาสาวไล่อยู่หลังเล้าหลังบ้าน แล้วกำลังล้างถ้วยอยู่ พี่น้องคะ คนถ้าบ่มีความฮัก ถ้าบ่มีความรู้สึกดีๆต่อกัน ก็บ่ได้ใช้ชีวิตฮอดมื้อนี้เนาะพี่น้องเนาะ แม่เลไลอยากจะบอกเด้อว่า ความรัก ความอบอุ่นของครอบครัว คือแรงบันดาลหลักของการทำงาน ของการใช้ชีวิตเลยเด้อค่ะ ถ้าคนในครอบครัวฮักกัน ทุกสิ่งทุกอย่างมันก็สิมีความสุขตามมา ขอบคุณเอฟซีที่คอยซัพพอร์ตแม่เลไลเด้อ ขอบคุณครับ ขอบคุณเอฟซีที่คอยให้กำลังใจนำ ขอบคุณเอฟซีที่เมตตาและให้ความฮักความอบอุ่นแก่บ้านน้อยหลังนี้เด้อพี่น้องค่ะ แม่เลไลอยากจะบอกว่าขอบคุณจากใจค่ะ ขอบคุณค่ะ